서울요. 조금 차갑지. 아빠, 있잖아. 이게 나라고. 아! 여기 들어가. 엄마는 아빠한테 대야죠. 아빠한테 대야줘야죠. 아빠한테 대야죠. 아빠를 거듭해야 돼. 아빠 괜찮아? 도와줘. 알았어. 도와줘. 알았어. 도와줘. 그냥 아빠 보러 갈 거야. 아빠 보러 갈 거야. 도와줘. 어? 그냥 지금 소연아. 그렇게 늦게 도와주면. 못 구하겠다. 그렇게 늦게 구하면 못 구하겠다고. 그렇게 늦게 가서 되겠나? 아빠가 일로 오라 해. 그냥 일어나서.